พี่น้อง ข้อยเห็นคนหล่อคนสวยเขาเจ้าอยู่นำกันแล้ว โอ้ย ข้อยเป็นจั่งใดบุ ข้อยมีความสุข ข้อยสะออนคนรูปหล่อ ข้อยสะออนคนสวย พี่น้องเอ๋ย จักเพิ่นสิแม่นคู่จิ้นกันบ่บุ พระเอกวินเนอร์ วินเนอร์ กับนางเอกลิเกพีรญา พี่น้องเอ๋ย น้องพีนี่เป็นนางเอกลิเกอยู่กับซัน พงศธร วินเนอร์นี่เป็นพระเอกหมอลำอยู่กับแพรวพราว แสงทอง สองวงนี่เขาเจ้าไปฟีเจอริ่งกันดู ไปมาหาสู่กันดูเนาะ วินเนอร์ก็ได้พ้อกันกับน้องพี บัดนี้เนี่ย ก็มีคลิปน่าฮักน่าฮักมาให้เอฟซีได้เบิ่ง โอ้ย เอฟซีเห็นแล้วก็พากันกรี๊ด สวีทหวานแหววดีให้ มีรูปเป็นตาฮักตาฮัก เฮ็ดรูปหัวใจ เฮ็ดรูปสู้ๆ อะไร ทำไม นางเอกพีรญากับผู้งาม ผู้งาม พี่น้องเอ๋ย บ่แม่นงามตั้งแต่ตอนแต่งองค์ทรงเครื่องเด้ ตอนทางล่างลาวก็เป็นเปิ้นเวิ้นเปิ้นเวิ้นจั่งใดบุ โอ้ย อ่อนซ้อนให้ นางเอกน่ะผู้ดีให้ พี่น้องเอ๋ย แต่พระเอกวินเนอร์นี่ก็หล่อ ตอนแต่งองค์ทรงเครื่องน่ะก็ โอ้ย ลาวถืกแป้งเนาะ จั่งซี้ล่ะ เขาเจ้าว่าแป้งหมอลำน่ะ ทาแป้งทาหยังน่ะเป็นเปิ้นเวิ้นเปิ้นเวิ้น แต่ข้างล่างนี่บ่ปานใดเด้อ แต่ว่าคันขึ้นเวทีแล้ว โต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  มันสะกดจิตสะกดใจ พี่น้องเอ๋ย พระเอกก็รูปหล่อ นางเอกก็คนสวย ตอนได้พ้อกันใหม่ๆ ก็มีรูปถ่ายรูปกุ๊กกิ๊กกุ๊กกิ๊กมาให้เอฟซีได้เบิ่ง ลิเกนางเอกพีรญาเจอแล้วนางเอกว่าซั่น พระเอกวินเนอร์ว่า พี่น้องเอ๋ย มีรูปอันนั้นอันนี้ รูปเป็นตาฮักตาฮัก นั่งคู่กันน่ะ บ่แม่นเขาเจ้าสิจับจิ้นกันอีหลีติ บ่แม่นเอฟซีสิจับจิ้นกันอีหลีติ พี่น้อง โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง บัดนี้ตอนใส่ชุดลิเกขึ้นไปเล่นลิเกนำกันเนาะ โอ้ย หยอกกันน่ะ หยอกกันน่ะ ถ้าพระเอกหอมนางเอกนี่คนกรี๊ดเต็มฮ้าน ก็บ่รู้ว่าตอนคนกรี๊ดนี่ เป็นเอฟซีฝั่งนางเอกหรืออันฝั่งพีรญาหรือฝั่งวินเนอร์บุ พี่น้อง เอ๊ะ เขาแสดงอยู่ภาคกลางหรือบ้านเฮาบุ อ่อนซ้อนพี่น้อง มาได้ไงอ่ะเนี่ย นางเอกพีรญา ว่าซั่น มาเซอร์ไพรส์กันดีๆ เด้ ตอนบ่มีฟีเจอริ่งนำกัน สมมุติว่าพระเอกแสดงอยู่กรุงเทพฯ จั่งซี้ พีรญาก็มาเซอร์ไพรส์วินเนอร์ พี่น้องเอ๋ย มาได้ไงอ่ะ นางเอกพีรญา ว่าซั่นว่า โอ้ย ผู้งามให้แล้วก็ได้ขึ้นเวทีนำกันตั๊ว กินอะไรเล่าถึงได้งามแสนงาม ผู้ใดวินเนอร์ หยอก หยอก หยอกน้องพี พี่น้อง พีรญา กินอะไรเล่าเธอถึงได้งามแสนงาม มาเป็นเพลงเลย จีบกันมาเป็นเพลงเลย โอ้ย เนาะเฮ้ย แต่ละคลิปน่ะเป็นตาอ่อนซ้อนเนาะ นั่งหยอกกัน ถ่ายรูปคู่กัน เหลือแต่มาลุ้นว่าเขาจะจิ้นกันหรือเปล่า พี่น้องเอ๋ย หรือเพียงแค่หยอกๆ ให้พวกเราได้อิหยังก็ได้อิจฉาเฉยๆ อิจฉาตาร้อนในความรักเฉยๆ ความรักทำให้โลกสดใส ทำให้โลกสวยงาม ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข ผู้ใดว่าความรักเฮ็ดให้คนตาบอด ข้อยเถียงอย่างตาย เป็นเบาหวานพุ้น เบาหวานขึ้นตา ตาจั่งบอด ความรักเฮ็ดให้โลกสดใสคือหยังนี่ รักกันไว้เถิด เราเกิดร่วมแดนไทย ระหว่างพระเอกวินเนอร์รูปหล่อแห่งคณะแพรวพราวแสงทอง และนางเอกพี พีรญา แห่งคณะซัน พงศธร พี่น้องเอ๋ย มาลุ้นดูว่าเขาจะจิ้นกันหรือเปล่า แต่ตอนนี้ก็มีรูปน่ารักน่ารักออกมาให้ชมกันแล้ว อุ้ย ให้เบิ่งจักหน่อยก่อน ให้เบิ่งตอนเขาหยอกกันจักหน่อยก่อนพี่น้อง มาดิ โอ้ย พี่น้อง พุ้นน่ะ เอฟซีกรี๊ดน่ะ โอ้ย สนั่นปั่นพื้นพี่น้องเอ๋ย โอ้ย เสียงกรี๊ดน่ะเนาะ ซุมเจ้าเบิ่งดู ฟังดูเสียงกรี๊ดน่ะ แสดงว่าทุกคนก็ fall in love ด้วยกัน เหมือนเขาเจ้า เหมือนเขาเจ้าทำให้โลกเป็นสีชมพูอ่องตอง อ่องตอง ก็รอลุ้นนำกันเนาะ รอลุ้นนำกันเนาะ ว่าสองคนนี้สิเป็นจั่งใดพี่น้อง ก็แม่นความมักฮักกันนั่นอยู่ไกลฟากฟากเขาเขียวเสมอเหมือนอยู่หอแห่งเดียวร่วมห้อง สิไกลปานใดอยู่คนละกำคนละแก่ก็ตามซ่าง เขามีความรู้สึกดีๆ ต่อกัน ก็ดีกว่าซังกัน ฮักกันไว้ดีกว่าซังกัน พี่น้องเอ๋ย มาเว้าเรื่องพระเอกวินเนอร์กับนางเอกลิเกพีรญา เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ